照調查，蓋多上60歲个大哥大姊，就算退休了，還係想愛學新个東西，蓋有自我突破个熱情。花樣同學會特色設計三種挑戰，共下討論選出一隻項目，大家煞猛勇敢完成。準備了，同你等共下展開這場特別个追夢旅程。 𠊎摎萌萌摎瑞芬係在師專个時認識个，到這滿40外年了。該个40外年个情誼哦，不用想也知道非常深厚。 畢業以後、退休以後，無時常見面，毋過這下一相處在一起，還係像姊妹恁樣，當歡喜，當歡喜恁樣。 反正同𠊎戴到真近，啊，𠊎等講个話攏有共款，吼。同𠊎先生以前愛出去約會个時啊，攏拿佢做擋箭牌啊。同𠊎姆講，𠊎同婉君出去，𠊎姆就當放心嘛。 結婚呢，我也是來當她的伴娘。 𠊎摎婉君吼，該擺吼，戴宿舍个時係室友。 鋼琴同一組，聲樂同一組，所以兩個的聯繫也很好。佢結婚个時候，𠊎嘛做佢个伴娘哦。瑞芬是我這個是心靈裡面的好夥伴。萌萌是我生活裡面她不可或缺，可以讓我依靠的一個人。這人生到最後的時候，我就想說啊，應該擁抱起來，一直要擁抱到老去。 𠊎今晡日來到臺北市立大學博愛校區，也係臺灣歷史盡久个大學哦，培養出非常多優秀个先生。𠊎今晡日拜訪个這三位姐姐呢，佢等都係這間學校畢業个。毋過較奇妙个係哦，佢等毋係同𠊎約在校門口，講呢愛約在後門个圍牆。係毋係有麼个故事呢？來問佢等看啊。貼在你身上。 黏嘿嘿啦。 嗨，三位姐姐，萌萌姐、瑞芬姐、婉君姐。講恁特別，摎𠊎約在圍牆脣哦，毋係約在校門口。 毋係在大門哦。 係啊。 因為𠊎大門較少行。 啊？ 較遠啊。你看𠊎宿舍就在旁邊啊。 哦呀，就是宿舍。 那就宿舍，嘿。 那它會有門禁嗎？ 有。 哦，有哦。 𠊎等後尾門吼，佢因為常在愛有東西出入，吼，啊，所以佢常在會開一個縫，𠊎就賭運氣，因為 這下係無咯，無開， 啊，無， 關起來个咯。 無，就對旁邊上發吐啊。 哦，啊，反正旁邊个意思就係啊，咩 𠊎等个印象當深啊。 哎，想想 40年前个圍牆就係恁樣。 40年前，攏無改變。看到該圍牆吼，真親切，因為吼40來年了吼，學校底肚啊，你逐棟屋吼，攏同以前無共款。敢若該个圍牆還係共款，還係40外年該个樣子。 看得出來有麼个東西無？代表𠊎以前入來該學校，做細妹个。 也有麼个事？細妹哦，女係無？ 哎，你看哦，你很有想像力哦，兩個女。 哦，因為以前係女專， 係，𠊎等入學个時無修， 女子師專。 無修西來學生。 哎，女子師範專科學校，𠊎入來个時候。 故所你等超過門禁時間，就從女的中間鑽過去。 對，他們對我們很熠熠生，很深刻。 人家學姐啊，人家十幾歲，彈个最有名个小提琴表演，轉來以後啊，大家人呢，做得跳還係跳，做得轉還係轉啊，係吧？人家學姐呢，起碼轉啊一下，嘟嘟好，頭那過去咧，頭前个人係落去，後背个人啊，上去，因為佢卡咧都該風景管出來， 結果有入去啊？ 有啊。 啊，還有麼个你等讀書該下神奇个事情無？ 欸，有真多哦。啊，毋過這滿落雨咧，哎，𠊎想轉去𠊎屋下，慢慢。啊，兩個姐姐等上來哈，等上來尞哈。 會，會，較近啊。 還講𠊎聽講這邊很多蒙蒙姐的痕跡，係無？毋單淨等上來尞， 真多，真多。 做麼个？ 欸，你看哦，兩都有該東西咧。 該不會是木工吧？ 跟木工來做欸。 哦，哇，恁厲害哦！該蒙蒙姐係做麼个部分？ 欸，佮該材料相反，書架係硬个。 哦，做女，欸，該不會這個吧？ 啊，答對了。 真的喲。 對，對，是這個，就是這個。哇塞。你看，它是很厲害的。 瑞芬姐呢？ 哦，𠊎摎婉君哈，兩儕該擺係搭檔，嘿，鋼琴上面的好的partner，對。 哦，對，我們就做好相个哈。 嘿，嘿，嘿。 係哦，會共下表演。 哦，時常哦。 有，時常。 係哦，那你們多久沒有一起彈琴了？ 啊，欸，畢業到現在了。 真的嗎？那有可能三個人一起嗎？ 哦， 可以試試看。 可以試試看。欸，你看，𠊎想愛聽。係畢業了後，就無麼有這種機會，吼，講共下恁仔彈琴啦。啊，這擺有這個機會吼，哦，實在太好了，這種骨頭40年前个該種感情哈，像就一下就來轉來恁仔哈，真歡喜。我跟婉君，已經好像有10多年，快20年沒有在一起彈鋼琴，這種感覺哦，唉，好甜蜜，越彈越歡喜，所以我好想說，還有機會的話，還可以再跟婉君一起彈鋼琴，這樣。 一直在懷念在學生時代跟瑞芬一起合作的那種感覺。這次三個人一起合作，不是正規的，我們只是用玩的，用接替的，所以也可以激發我一個想法，說以後我可以編一下，然後三個人永遠永遠的合作下去。兩雙手共下彈出好聽个音樂，就係這兜大姐姐10過歲个該下，登上出現个畫面。這滿在婉君姐个屋下，有隻個像40零年前還讀書个時節，每每許先生鼓勵佢等愛培養總統个態度。因為師專出業分發到學校做教書先生時，教室个門一關啊起來，先生就係班級肚項个總統欸。好，這個就係蒙蒙姐做个哦。 係，係，𠊎做啊。 欸，好特別哦！這是泡麵嗎？ 係啊，40年前讀學了，故事恁簡單恁食，哈。啊，這細時呢，吼，係在裝較澎湃个啊，哈。 哦，故所你个意思係，你个興趣從細就係好煮食。 𠊎興趣係這樣。 哦，係哦。 退休了後哈，樂譜哈，𠊎就哈，總係修修別個个。啊，𠊎因為真喜歡食譜，𠊎一本一本買，所以哈，本來放樂譜个所在，這總下改做放食譜。啊，自家就真喜歡同做下做事，所以就去學。當你恁樣看，一本書，你做得出一兩樣來，心情就當好啊。 該盡想食个時，就係同帶宿舍个時。 宵夜啊。 一泡下去，哇，整個宿舍大家都想。 你對這泡麵有麼个印象？ 不太有印象，但是我最記得的係生日蛋糕。嘿，大概你也是啊，大家因為共下都生，在宿舍裡嘛，大家因為共下慶生，哦，係個生日蛋糕當歡喜啊。 你个退休過後有麼个新个興趣無？ 有，小時候啊，當希望自家做總統，做無辦法做。然後呢，老師嘛，哈，有做咧，但是呢，退休以後啊，還係當想愛做老師。所以呢，自家搞搞搞到樂器以後哈，然後決定是教學生，吹陶笛。退休以後吼，自家在想，該擺總係為著家庭，為著細人呢，後來想想，哦，自家學兜東西，然後自家係學陶笛，啊，慢慢仔自家學到心得以後，係教學生啊，然後摎該兜學生共下，恁樣共下吹陶笛，係吹到越來越歡喜恁樣。音樂先生退休過後个人生，應該送分人等麼个來突破挑戰人等自家好呢？在無閒洎杈又充實个都市生活以外，就論去博博樂，應該較毋枉人等，也係來挑戰做網紅，影片上傳網路過後，成日都會有上千儕人去點來看。無就莫像古典音樂恁優雅，來分人等挑戰一等熱情个弗朗明哥舞呢。𠊎等做得來翕影片，可是呢，我們要設定一個目標，比如講，3日內點閱率要上千。 YouTube上。 三日。 嘿，這三個，一個逐三吼， 人家細人啊，一個孫啊，加不起來。 那個就學生全部就是湊齊恁樣，嘿，上面。 平常時𠊎無講交盡多盡多朋友，這下講哦，點閱率恁高，𠊎無信心啦。 你們幹嘛講悄悄話？我在旁邊欸。你在討論分𠊎聽啊，分觀眾聽啊，看看你來考量啊嘛。 刪掉第一個。 啊，第一個馬上，為什麼？ 先訓練看， 對對對對對，那個， 咱就發圖，發泰山啊。 哦，以前沒學過跳舞。 跳舞， 跳舞，跳舞正好一個月。細漢个時候，𠊎媽媽吼，係送𠊎去學跳舞，該滿5歲，啊，因為該滿吼坐3年車，啊，轉來个時候，到屋下，嗨咧嗨咧，手項空空个，係打毋見个啦。就這樣仔就無學了啊，啊，只樓下有老師教鋼琴，啊，只改學鋼琴，啊，就行這條路了。 對西班牙的該舞蹈呢，𠊎實在有很大的渴望啊，然後看人家穿那個衣服很漂亮啦，呈現出來就是很吸引人的樣子嘛。 跳舞哦，有音樂，嘿，該𠊎係當歡喜。即使第一講該佛朗明哥當難，但是分自家試哦。 啊，記該個舞步，頭腦親像毋會退。𠊎看有个老人家、老婦人家，乜百姓話這跳落真好啊。𠊎講，該種就係𠊎个模範。𠊎以後應該乜使得恁呢。 跳西班牙个國舞弗朗明哥，愛有節奏感同協調感，乜愛有器材，愛生活同愛有力。易容已經學个10過年了，對這兜大姊姊敢去試毋熟个舞蹈領域，正經多福。乜無論這擺个挑戰會帶來佢等想就無想過个成果。嗨，老師。 Hola。 我帶三位姐姐來拜師了。 好。歡迎歡迎，encantado。 27年前，團長林剛天無恁遠去到西班牙學跳弗朗明哥，恁多年來培育出蓋多學生仔，𠊎乜係其中一個哦。剛開始嘛，對不對？所以我們要讓他們知道他們在10年後會達到什麼程度。 哦，那我不是好的示範。 我們可以看啊，我們可以欣賞啊， 想要欣賞。 一、二、三。維持三。好嘞。哇，你們不錯，好穩哦，拍子很穩。 真的哦，音樂老師。 對啊，一般人就愣住了。哦，還有繼續聲音，不錯。我們現在是從最基本的開始，因為flamenco看起來很狂野，但是其實要求很多是比較挺，比較挺，然後比較有精神的樣子，所以挺胸、收小腹、伸腕關節轉動，向內壓下去，轉到最外，打開，對，再轉過來，外轉進來，打開，打開，打開的時候，手背保持上背高，下背低，往下。欸，他們是不是學過啊？ 很好，對不對？ 你偷學對不對？偷偷教他們啊？ 還沒哦， 還沒教，欸，奇怪，那麼厲害。好好，那這樣子沒問題。 𠊎試著該手啊，甩起來當靚，真的很像那個柔軟的那種感覺，我很喜歡手的感覺。 𠊎感覺講哈，該手个動作真靚呢，不管係揮底肚揮外背真靚。啊，𠊎自家就想，啊，仰記得到底哪樣啊講，哦，摘出一個，摘出去拿入來，摘出去拿入來，啊，恁仔就毋會毋記得。 這個叫做castañuelas。 Castañuelas。 英文叫castanets，因為它長得像栗子的形狀。中指，對，中指敲正中間，再一次，很好，這是最大聲的，蹦，P-O-N，蹦。然後左手單獨敲中指，搭，T-A，搭，右手單獨敲中指，嗶，P-I，打嗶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 嗶打嗶，打嗶嗶嗶打，打嗶嗶嗶嗶嗶打，打嗶嗶嗶打嗶嗶打嗶啊。這個是屬於整人的範圍。 感覺很值得一直玩到老。 第一擺拿到該響板，欸，老師教愛仰般拿，拿好以後，手愛仰般做，仰般做，仰般做，啊，𠊎想講奇怪咯，𠊎做麼个感覺響板恁仔緊停動，緊停動。啊，發覺老師个大拇指佢無按開，啊，其實恁仔希望佢，欸，𠊎就觀察到，就開始收一下，欸，好像好一點點，我就體會到一點點，這個東西我有喜歡到了。 一，看右邊，二，看左邊，五，噠噠噠噠，看鏡子。OK，五六七八，一二三四五六七，欸，很好，有像有像，五六七八。好嘞，再一次，五六七八。再一次，五六七八。耶，有了。 有欸，很有樣子。 我們這個目的是， 怎麼了？怎麼了？ 老師，腳的關節到底分幾節？腳的話呢，那個節奏很快，要呢身體要這樣挺起來，要這樣很快的時候，我來毋掣恁樣，我當緊張，所以該日一日那個肩膀我全部恁樣卡起來，恁樣當緊張，恁樣肌肉整個繃得很緊。 左手抓右邊，踏並踏，甩頭，甩頭，甩頭，轉圈圈，一二三四五六七八，一二三四五六七，差不多了哦。 有影係音樂先生，這兜阿姊完全抓捉到節奏，所以頭一擺接觸就做得在3點鐘內進入到一般人愛學3隻月个程度。係講跳弗拉門戈有蓋多愛展現圓身同手腳動作這兜蓋優秀个要求，久無運動筋骨過硬膠个人呢，還愛過煞猛仔練，正做得到團長个要求。 右左左右左左右右左右右左左右左左右左右右。 真正要練到該腳，恁仔前點後點這樣子，這種要有個響，真的很難很難的感覺，你知道嗎？當然呢，因為𠊎只要有那個舞群，𠊎都覺得我自己變很美，所以我就自然而然的就會去甩動啊。我有那個舞群的時候，我就覺得很自在。 2點鐘久，學12點鐘久个課，都已經有壓力了。𠊎感覺吼，分開來無困難啦，鬥起來就壞了。𠊎揮个時吼，會揮毋過去，這支腳，腳毋聽話真有關係啦。正腳吼，你講一隻腳企个時吼，𠊎乜企無久，左腳乜企無久，正腳呢，落到點下就會轉撇，所以無法度企。所以𠊎講，這都恁呢練習，這个揮个時吼，這个重心哦，左腳彎正腳，正腳彎左腳个時吼，啊𠊎又衝，𠊎講吼，這企毋好再會轉撇。哈，這个對𠊎來講，這係真大个挑戰呢。 不能說我沒有壓力，不能說我沒緊張，我在內心裡面一直藏進去，一直藏進去，可是一直頭腦告訴自己說，要放鬆，要放鬆，沒有什麼大不了的。 雖然不太有信心吶，但是覺得，哎喲，好搞个事情就給它學下去，我就不相信𠊎自家做毋到。60歲了，𠊎係想講，真的，𠊎自家學毋來咩？𠊎係當想愛試，然後就給自己信心，每一次試著做一次，先哈，自家愛笑一下，一直提醒自己要笑起來，要給自己信心啊！不行，因為我那天回到家是一直哭的，因為體力到極限，腳好痛，很想學新的，可是60歲哦，因為自家試著體力哦，相信會聽毋到，但是又很想學，所以就一直鼓勵自家，緊鼓勵自家，我可以啊，我為什麼做毋到？我對自家生氣不安。一直以來，這兜阿姊教課總係蓋嚴格个要求自家，也嘛面對新事物，乜用共樣个態度來學。離開舞蹈教室過後，佢等每日毋單止在屋下，乜相邀共下練習，記舞步、行位同腳步，還過手勢動作。這擺个挑戰對這兜阿姊來講，有一種做毋得失敗个壓力，先愛同心肝放彥定，愛轉換心情。 阿瑞啊，你麼个所在呢？欸， 來到咧， 哎喲， 當當，哎喲，就係這个，因為啊，想講大家上忒課可能會有感覺有息把壓力，啊，想講𠊎等快樂个來跳舞，係，就來。毋過𠊎乜無跳過啦， 有看過呢。 𠊎愛清醒，係，我要找老師，𠊎乜無看過呢。我們請悠悠，嗨，悠悠，這個我們都沒有看過的跳舞機， 對，它這台是屬於比較新的。 那悠悠可不可以示範給我們看看？ 可以。 哦，謝謝。哦， 你示範看看來，啊，恁樣跳看看。 哎喲，很炫欸哈。 每剪一下都有。 以前看到、經過看到的時候啊，不會想要去玩，或者是覺得我的心思都花在家裡跟孩子身上。 講實在啦，𠊎等這種乖乖細人吼，以前學音樂，啊乜無時間去教佢兜，從來乜毋識想，總係講，哎喲，後生人教佢兜東西吼，啊，帶過米，恁呢時間帶過浪費真多。 家裡以前有Wii啊，小孩都有在玩啊，那時候都是陪伴他們，自己都不敢嘗試這樣。 𠊎第一擺入去，𠊎電動玩具也沒有玩過的人，覺得很興奮。 哦。通常我們在看的時候，不會是看下面那一條，是看中間，因為它那個下來，你等到它碰到之後，你才要去踩的時候，其實會來不及。哦。所以就是看到上面的時候，就會預知它到底是哪一個。 哦。對，對。我們應該可以從最簡單開始試。 可以，可以。 好，好，好，好。簡單。那它是不是也可以兩個人一起？ 可以兩個人。 哦，真的？那看看兩位先上去試試好不好？ 兩個點。 試看啊，試看啊。那現在呢，經過的時候會想要進去玩，是覺得說，欸，我可以嘗試看看學新的東西哦，對我的腳步的靈活度，我會覺得有很大的幫助。 一開始做毋到，熟了後哈，就做得到。聽佢音樂，過踏落去就做得到，音樂个節拍个時就真順。 很多的節奏呢，你自己就要跟得很快，之後你的腳尖的重心的轉移就會比較靈活一點，這樣。從第一次練習啊，開始哦，自家試著壓力當大。跳完了那個跳舞機這個以後啊，試著，欸，其實自家个腳也是恁樣做得很有彈性，恁樣做得走起哦，然後自家好有活力恁樣。 𠊎的一個想法說，𠊎不能像以前老古板的想法了，年輕人哦，總愛去電動玩具店去做吧，是。欸，𠊎發覺這個機器真是很好的訓練呢。 大家完全了解得到，佢尞个時，雖然講係佢在尞，不過𠊎等在後背看，心肝肚嘛在想，正腳左腳，正腳左腳，在該踏。所以等於講心肝肚已經尞一遍了，逐儕一遍一遍練，當無好看啊。所以等第三遍、第四遍，分數越來越高，逐儕是越來越歡喜啊。 如何？剛剛跳的感覺？ 哦，很興奮呢。 神奇吼。 對，對，神奇啊。 對啊，都跳舞都係當快樂个事情。 對，對，對，對。 對，對。不過還是要記舞步哦。 哦呀。 還係愛練哦。 好練。 不過也可以，如果練到也可以很單純的快樂哈，如果可能以後啊，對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 。跳。 跳一跳，然後流汗就會有非常快樂的感覺。 嘿，這樣會比較甘願再去練那一首舞。 有，有，那真甘願啊。 真快樂啦。 對啊，很喜歡搞。還係啊，帶三个姐姐來打電動。還細呢，就使毋得入電動間个哦，哪知40歲、60歲个正來搞哦。𠊎等頭頭搞个跳舞機，今下佢等講愛賽車啊，搞到大家像細人仔共樣哦。𠊎感覺這段時間呢，本等係分人呢有心情好放輕鬆个，好食放輕鬆个，還像細人仔樣个。𠊎感覺這乜對𠊎係蓋刺蓋特別个回憶。 因為有真多哈，現實生活裡肚無法度做个事情，頭歸時得做。啊，騎个奧多拜是，哦，啊，騎幾緊，啊，推幾緊，啊，你愛會弄好，真過癮。 我不會開車啊，可是我雖然看到我自己一直一直騎，一直騎，去撞那個車，但是在撞的那一剎那，我可以大叫一下，哎，抒發了我的情緒。 以後細人仔愛練，啊，有一個條件啊，孫仔以後愛練啊，只要𠊎共下去。 這日朝晨分這兜阿姊抒發壓力，愛練鬆腳過生活啊！哪知本身毋會騎引擎个明儀姊，就恁仔完成佢蓋想愛騎重型奧多拜个夢想，挑戰个壓力無恁大咧。毋過認真个佢等還係無添放忒，挑戰還毋曾成功，大家還愛打拚，大家相約共下來煞猛練習。 你看，欸，毋係先生跳欸。 毋係，毋係，毋係，𠊎等插隊練習吧。 欸，哦，恁認真呢。 因為啊，無記毋係呢。要跳到一半講， 欸，你記，有記起來呢，怎麼那麼厲害？ 啊，完全有武功秘籍呢。 有啊，在阿里山寫的武功秘籍。 對對對，阿里山不能練，只好寫。 你寫好幾號？ 幾拍幾拍？ 兩張紙。 哦，兩張紙，還跟寫，啊，無辦法練，還寫，只給我寫出來，啊，順便記上去。 啊，用寫个做得恁樣啊。哦，恁厲害哦，所以都是靠婉君姐的那個。 無啦，今晚自己有寫啦，大家都有啊。 寫該個踏腳啊。 哦。 無寫起來，腳會亂踏啊。 哦。啊，用來寫，寫左右左右啊。 嘿，左右左右啊。 哦，所以真的有效呢。欸，這個踏腳蠻厲害的欸。慢慢看，先做功課，看看咧，先用手恁呢吼，準腳啊，做好恁呢拍，啊，做筆記。啊，結果徐瑞芬當緊啊，準腳左腳，準腳左腳，恁呢寫寫寫寫好咧，嘿，𠊎傳分佢，無幾分鐘，佢就傳過來，佢就用打字啊，就傳好咧。無想到，過日同觀眾見面个時，其實對頭到尾吼，都寫到武功秘籍清清楚楚，實在真佩服𠊎兩個同學。酷欸！哇，很厲害！真的呢， 沒怎麼忘。 很厲害耶！你還好嗎？ 地方還好好練習。 哦，有個地方，嘿，不過剛剛呢，很厲害，而且是看起來很有自信。欸，而且通常啊，盡難个都會踩腳，結果你們踩腳最厲害。嘿啊，通常這個踩腳初級班不太可能踩得出來。 對个，踏腳先練。 欸，那個專業呢，通常都是踩腳先練。然後婉君姐真的很有那個氣勢， 她有架勢。 哇，她轉圈的時候，那個架勢很厲害喲。嘿。 𠊎對表演、對上台這件事情，𠊎係要求比較完美的。這擺參加這個活動，分𠊎盡大个收穫就係，𠊎可以略略放鬆我自己，可以聯繫到𠊎同同學的感情，重新去嘗試一個新的一個學習的活動，𠊎是覺得這還是最重要的。 其他就是有一些，對，有些要有力的地方。比如講，𠊎等有一個恁呢倒轉來个有無？就是我們只要是轉，我們都還是要給回來。然後老師都會說，那個胸要亮出來。 就是要挺挺起來。 嘿嘿嘿，你要覺得這邊好像有那個燈亮。 就有點 恁呢同恁呢。 哦，有這樣，有這樣。 差不多。我們Flamenco甩裙手都不能下來，比較是這樣。 幅度大一點。 對，然後腳可以上來再下去，然後整個是這樣，你就會覺得很搖擺。對，走路要搖擺。你看松柏老師搞沒啊？呢，我們這樣錯的時候搖擺，搖擺。對，就是要很，嘿， 誇張一點。 會搖擺的感覺。你的手會在這邊，前面而已，沒有這樣，這樣，你會整個 是同步。 對，你是同步，但不是， 不是， 出，稍微一點，就是有點拉出來，再下去，拉了再下去，拉了再下去，對。對對對，有哦有哦有哦，開始有了，開始有了。對對對，我甚至可以這樣走，這樣走，就是很搖擺。對，但是好可愛喲，萌萌姐好可愛喲，你走起來還是很可愛，怎麼會這樣啊？你走起來就很萌啊，超可愛的。 易容因為佢看𠊎等跳，其實尋得到哈，𠊎跳毋好个所在个細節，加一息息，無就恁呢，那位哈，腳仰般，仰般擺，爭一息息，欸，爭一息息就爭真多啊。還有些動作還給我調整了蠻大的，我覺得進步很多。 因為𠊎等腳毋係忒多，可是它有一點翹屁股又回來，翹屁股又回來，嘿。對對對對，這動作還蠻可愛的。瑞芬姐是腳要有點這樣哦，嘿， 要出去。 對對對，腳要出去，然後屁股還留在右邊。其實她重心都一直在右邊。 都是在右邊。 在右邊啊。 對對對，一直在右邊。 一直往後蹬。 哦，沒有，她是這樣，有一點往這邊，往右上翹的感覺。 右上翹。 對對對，這樣下來，然後還是在右邊，對對對，對，一直在右邊。 前幾天的練習，只有注意到說我的舞序不要有錯，流暢度能夠做出來就好。易容這樣子點到了那個重點之後呢，我自己啊，一邊走路一邊回家的時候，我整個肩膀是挺起來的。然後呢，看著鏡子的時候，我隨時一個肩膀就給它甩過去，然後霸氣的感覺就給它做出來，這樣就給自己一個機會，說我可以把這件事情怎麼樣去走繞好，恁樣。 𠊎等愛跳分頭前个觀眾看，鏡仔就係觀眾，啊，盡量个表情還過个氣勢，就前幾日大家去搞賽車，給，那個氣勢拿出來，好嗎？好嗎？好嗎？先對鏡子這樣，好，來，試看啊，好，賽車的氣勢哦，好。讚哦，讚哦，讚哦！去練舞个時本來吼驚驚啊，講𠊎恁重啊，恁樣跳毋起來。啊，這今日練起來了後講，發現講精神加當好。較毋好講吼，恬恬就帶佢講尋東西食，尋東西啉。𠊎以前對60公斤就想愛減，減減減，一路減吼，過無停落來个時，愛增到70公斤去个，係毋係？𠊎講吼，這吼20年做毋到个事情吼，該這一年做得到吼，該𠊎係太歡喜了。 對我自己的幫助好大啊！今天早上醒來的時候，發現我的右肩不會痛，舉起來的時候，因為前一段時間的時候右肩好痛，沒有辦法向右側睡，然後這幾天沒有注意到它的痛，好高興哦！原來這個跳佛朗明哥有這麼多的幫助，太好了。 講實在話，𠊎有分這三個姐姐嚇到哦，看到佢等在中正紀念堂練个影片，𠊎就感覺講，哈，佢等恁短時間使得練到恁仔哦。𠊎感覺乜係因為𠊎接觸這個弗朗明哥已經有20年了嘛，故所毋知講，愛練到恁仔，一般可能愛還較長个時間。結果佢等正學个兩三點鐘，啊，賰个就靠自家苦練，還正經苦練呢，還有寫秘籍哦，還相互交流哦。會感覺講，愛同佢等共下表演，𠊎感覺較榮幸。雖然講頭一擺愛教人吼，毋知講使得教麼个，係有交流一息頭擺表演个一兜經驗。毋過𠊎感覺對佢等身項學到个，係愛你肯花時間，係愛你肯練，無論你幾多歲，你都練得起來。𠊎感覺佢等正經使得來做𠊎个學妹。留下這個節目，我要吸收他們來做𠊎等个團員。𠊎感覺佢等非常个有潛力。討論到仰呢？啊，哦，腳步嗎？ 對啊，腳步啊。好，𠊎等今下呢，我們上完老師的課之後，第一次要再跳給老師看。好，因為𠊎等今日，毋使1點鐘哦，就愛表演呢。然後我們這次要先彩排給老師看，很驚人哦，我覺得。 然後睡覺都在練習。 對，有一位還在化妝的那個，夢中都一直在練，然後覺得老師說沒有踏對，然後還會醒來這樣子，大家壓力還蠻大。 好，我們就看你們成果如何。腿抬高， 大腿抬高，大腿抬高。雖然短短3分鐘，真緊張呢，毋敢講跳來好啦，𠊎跳來順，莫毋記得。哦，這係壓力係真大咧。 頭，甩頭大一點，甩頭大一點，甩頭。 𠊎實在真鼓勵大家來參加這個挑戰，可以打開你不同的視野，你會發覺說你還有另外一項的能力，你要學習不一樣的東西，你才不會老。剛剛腦袋瓜都沒有去想是任何事情，因為很專心的聽老師在講，看著老師你會很有信心，越跳越有信心。 有老師在哈，心情又較還較定。好嘞。OK，OK，不錯，不錯。我以為說會有其中某誰誰誰說不來了，沒有嘛哈。 但是他們就是真的很push自己，我覺得。 對嘛，就是要很強大的那個動力才能夠做這種事情。 對啊，好，那我們剩15分鐘，我們就要著裝了，就要等觀眾進場了，吼。 欸，我們三個人搭配得都很好欸。 該40年來同學默契真好， 就是很親密的，像自家屋下人恁樣。 無熟个所在，婉君教𠊎啊，吼，啊，徐瑞芬乜教𠊎啊，啊，𠊎看下咧，時間過了真快。以前做得到啊，這當時你乜做毋到，這兩個同學就恁厲害，無問題，啊，對佢等兩個有信心。 其實𠊎同屋下偷偷來叫，對嗎？就是一直在回想以前他們幫我很多，瑞芬，佢永遠都是在後面一直支持我的該個人。啊，一想到萌萌，她隨時隨地都在我旁邊，就是一直一直想，這人生到最後的時候，我就想說啊，應該擁抱起來，一直要擁抱到老去。 抱一下，抱一下。挑戰就像新个刺激，帶出這兜阿姊腦屎肚還記得个活跳个做學生个時代，做得維持40零年个感情，本本共樣無改變，哪有恁該？做得恁呢，一直共下樣式个同學，毋多知仔已經就像屋下人了。 就是現在了，好，最好的表情呈現給大家看。好，我練了一個禮拜，我的認真，還有我們好姐妹，我們一起認真的練習，現在這個成果，我們要呈現給大家看，分大家看。 會覺得有點忐忑不安，因為正式的時候，你會覺得，欸，奇怪，還是很陌生那樣子，不太有把握，但是會告訴自己說，我就跳，我就堅持把它跳完，就是這樣，把一件舞序完整的全部跳忒恁樣。 真正在表演的時候，其實哈，真的是有一點點緊張哈。反正想講啊，𠊎媽媽來咧，𠊎妹妹來咧，今朝毋係看過𠊎在屋下跳，跳一場以後，會發覺他們的眼光都是欣賞你的，都是好像是在期待你的那感覺，那有那種有觀眾的眼神，然後激發我越想要跳好那種感覺。 好嘞！你們覺得怎麼樣？你們自己覺得？剛剛是真的表演。 很開心，真的很開心。 那剛剛看媽媽跳，覺得如何？ 很厲害啊！ 真的哦，你有沒有驚嚇到？應該說以前也沒有看過媽媽跳舞。 對。 認識的嗎？ 認得。 剛剛比較怕那個孫子認不出來。 對啊。 認不出來。 我覺得他們都是好有，散發那種很有魅力的感覺，每一位都是這樣子。對，而且我可以感覺他們都很，跳這個讓他們感覺自己也很興奮，也很喜歡。對。 剛剛看到老婆這樣跳，感覺 終於滿了他的願。哦，這一兩個禮拜都每天都在那邊跳舞。 我也很開心。 哦，你快哭了。 早上已經哭一次了，早上已經哭一次了。 太感動了，太感動了。哎，那感動是什麼？ 跳給自己愛的人看。我今天當初就是因為我學音樂，我彈琴，他愛上我。 這樣真的不一樣的，又再次愛上老婆。 哎，一直愛啊。 一直愛，很會講。 只是看到他高興，我自己就高興。 哦，老公好像也要哭了。哦，就會很感動，對不對？ 今天晚上回家才抱起來。 所以媽媽係頭一擺看，係無？看了感覺仰呢？ 真歡喜啊！ 哦，歡喜咩？ 高興。 無看過妹仔恁呢過吼。 恁靚哦。 恁靚。謝謝。 能不能uncle再一次？ Uncle。哎，uncle，你很專業，你不是說uncle別首，我們只有這一首哦。要再跳一次嗎？ 好，好，好。這次吼，機會當難得，幾乎啦，事情做得煞煞過來个時，那種歡喜个心情吼，恁樣學一樣東西吼，學習的快樂比不上吼，姊妹个共下做一種事情恁樣，當愛某某，當愛婉君。 同所有个事情吼，先放一撇，好，我把這件事情完成，因為這是一個團隊，因為大家都這麼認真，從早忙到晚，一個禮拜好像過了好幾個月的那種精彩生活一樣。 接下來，雖然這個節目已經做完了，我接下去我要再做另外一種挑戰，是我們要共同來想一個挑戰，一年一個或兩年一個，這樣子再去逐夢一下。 花樣同學會，成功！